ఒక్క దగ్గు సిరప్ వల్ల మధ్యప్రదేశ్‌లో 6 చిన్నారులు 15 రోజులు కిడ్నీ ఫెయిల్‌లో చనిపోయారు. దీనికి రీజన్ తెలుసుకోవడానికి అథారిటీస్ అందరూ అలర్ట్ అయ్యి, ఎందుకు జరిగిందో తెలుసుకోవడానికి ఇన్వెస్టిగేషన్ అయితే స్టార్ట్ చేశారు. స్టార్ట్ చేసిన తర్వాత భయంకరమైన నిజాలైతే బయటపడ్డాయి. కోల్డ్రిప్, నెస్టో డిఎస్ ఈ 2 సిరప్‌లు బ్యాన్ చేయాలని చెప్పి ఆర్డర్స్ అయితే పాస్ చేశారు. అసలు మ్యాటర్‌లోకి వెళ్తే డీఈజీ అని కెమికల్ కలిసిందని నిర్ధారించారు. డీఈజీ అంటే డై ఇథిలిన్ గైక్లోన్. ఈ కెమికల్ డోస్ ఎక్కువైనా చిన్నారులకు చాలా డేంజర్. అంటే కిడ్నీ ఫెయిల్ అవ్వచ్చు, బ్రెయిన్ ఫెయిల్ అవ్వచ్చు, చనిపోవచ్చు. కోల్డ్రిప్ సిరప్ మీద టెస్ట్లని కంప్లీట్ అయ్యే వరకు కోల్డ్రిప్ని అయితే బ్యాన్ చేయమని చెప్పి ఇండియా గవర్నమెంట్ అయితే ఆర్డర్ ఇచ్చింది. సో తమిళనాడు, మహారాష్ట్రలో అయితే కోల్డ్రిప్ అయితే బ్యాన్ చేశారు. లేటెస్ట్ వచ్చిన అప్డేట్ ఏంటంటే తెలంగాణ గవర్నమెంట్ కూడా ఈ కోల్డ్రిప్ బ్యాచ్ SR13 ఇది ఎవరైనా ముందుగా కొనుక్కొని ఉంటే దాన్ని ఇప్పుడే ఆపమని చెప్పి ఆర్డర్ కూడా పాస్ చేసింది.